హాయ్ గాయ్స్, నా ఓల్డ్ SBH20 సోనీ బ్లూటూత్ రిసీవర్ అయితే దొరికింది అనమాట. ఒక 10 years అవుతుందేమో ఇది పక్కన పడేసి. అప్పుల్లో బ్యాటరీస్ దొరక్క నేనైతే దీంట్లో ఛార్జింగ్ ఆగట్లేదని పక్కన పడేసినట్టు గుర్తు నాకు. దాంట్లో బ్యాటరీ వచ్చేసరికి లిథియం అయన్ బ్యాటరీ అయితే ఉంటుందన్నమాట. 110 mAh 3.7 volt బ్యాటరీ. అప్పుల్లో ఈ బ్యాటరీస్ దొరికే అయితే కాదు, ఇప్పుడైతే దొరుకుతున్నాయి. దీనికన్నా చిన్న సైజ్ లోనే ఉంటున్నాయి అనమాట. దీనికన్నా ఎక్కువ కెపాసిటీ లిథియం అయన్ బ్యాటరీస్. ఇప్పుడు నేను బ్యాటరీ రీప్లేస్ చేసి ట్రై చేస్తాను, వర్కౌట్ అవుద్దేమో. కానీ ఇది నా ఫేవరెట్. అప్పుడు దీన్ని డబ్బులు పెట్టుకొని చాలా కష్టపడి కొనుక్కున్న బ్లూటూత్ రిసీవర్ ఇది. అంటే దీనికి ఎక్స్ట్రా మనం ఏ ఇయర్ ఫోన్స్ అయినా కనెక్ట్ చేసుకోవచ్చు. ఇది బ్లూటూత్ ద్వారా కనెక్ట్ అవుతుంది. దీని నుంచి మనం సౌండ్ అవుట్పుట్ అయితే తీసుకోవచ్చు అనమాట. ఇప్పుడైతే బ్యాటరీ వేసి చూస్తాను. గాయస్, బ్యాటరీ రీప్లేస్ చేసిన తర్వాత ఆన్ చేస్తే బ్లూటూత్ పేరింగ్ అయితే అవుతుంది అనమాట. లైట్ ఆన్ అవడం అయితే చూడొచ్చు. అందుకే మన పెద్దవాళ్ళు చెప్తారనమాట, ఏ వస్తువు అయినా పడేయకూడదని. 10 సంవత్సరాల తర్వాత కూడా వర్క్ అయిన ఈ సోనీ బ్లూటూత్ గురించి మీకేమనిపించింది అనేది కింద కామెంట్ సెక్షన్ లో తెలియజేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.